김치맨입니다. 장작을 패고 있는 나 선생 봅시다. 솜씨가 어떤지. 여기는 초보 농장입니다. 오, 굿, 굿. 와. 이 TV에서 그 뭐지? 자연인이다에서 보는 건데. 자, 장작을 팹니다. 오, 굿. 한 방에 두 조각 나왔습니다. 오, 와, 진짜 잘하시네요. 그러니까요. 조심하세요. 우리 집사람이 일 시키는 거야. 죄주꾼이에요. 도끼 좋은 거 여기 있대. 도끼 좋은 거. 햄머네? 아, 도끼. 자, 이제 오케이. 이제 잡았어 이제는. 야, 가자. 아이고, 좋은 도끼가 왔습니다. 가자. 오케이. 어쩐지. 우리 조사장님이 또 좋은 도끼를 갖고 왔습니다. 아! 한 방에 나가네. 굿. 저 밑에 여기도 있고요, 저기도 있어요. 많이 해가지고. 이게 한번 이렇게 자리 잡으면 굉장히 잘 건데요. 네. 좀 큰 통나무로 해봐. 작은 거 지금 연습 중인가? 너무들 즐기시는 것 같아요. 나홍구 선생. 맞아. 오, 와. 오, 안 된다. 하나, 둘. 오, 나갔다. 나간다. 오케이, 굿. 그러니까 몸이 단단하신 것 같아요. 네, 네. 예. 관객이 너무 하는데요. 와, 한 번에 나갔어 한 번에. 한 번에 나갔습니다. 여기서 마치겠습니다. 동영상으로 찍었습니다. 오. 그럼 옆에